이걸 씌워드리는 의미는요, 우리 어머님께 박수하자고 하는 겁니다. 아이를 양육하느라 너무너무 수고 많은 우리 어머님, 앞으로 잠깐 보실까요? 다시 한번 박수하겠습니다. 네. 여러분, 아기 이름이 완산산이에요. 산산이 무슨 뜻인지 아십니까? 높은 산이라는 뜻입니다. 우리 같이 시간 함께 기도합시다. 하나님 아버지의 은혜와 사랑을 감사합니다. 우리 산산이 믿음의 어미 품에 자라나게 하시고 사랑받으며 기도받으며 이렇게 성장하게 하심에 참으로 감사합니다. 우리 산산이의 높은 산이 되어주시는 하나님 아버지, 피할 바위 되어주시며 요새 되어주시는 하나님, 사랑하는 딸의 인생을 한 걸음 한 걸음 인도하여 주옵소서. 우리 어머니에게도 함께 하셔서 사랑하는 딸 양육하며 나아갈 때에 때마다 시마다 도우시고 지키시고 인도하시는 하나님의 은혜를 깊이 누리는 이 가정 되게 하여 주시옵소서. 사랑하는 딸의 인생을 하나님의 손에 맡겨드리며 살아계신 예수님의 이름으로 기도드립니다. 아멘. 우리 같이 박수할까요? 우리 반지가 있습니다. 우리 반지.